한번 꺼내보실래요? 예, 지금까지 진동을 안 하신 분들, 예, 안 걸린 거 축하드리고요. 게임의 룰은 호진 씨가 설명해 주시죠. 네, 저희가 이제 전화번호를 공개할 건데요. 공개한 전화번호로 제가 불러드리는 문장을 가장 먼저 보내주신 10분을 고르도록 하겠습니다. 예, 모두들 메시지를 눌러주시고요. 네, 메시지를 들어가 주세요. 예, 저 카톡은 안 됩니다. 지금 데이터 꺼놓겠습니다. 준비되셨나요? 네, 먼저 전화번호 먼저 공개하도록 하겠습니다. 되게 익스펜시브한 건데, 네, 공개하도록 하겠습니다. 010-9323-9818입니다. 010-9323-9818입니다. 네, 다들 입력하셨나요? 네, 이제 문장을 불러드리도록 하겠습니다. 네, 띄어쓰기 맞춤법 철자 다 봅니다. 네, 저희가 준비한 제시문은 강릉고등학교 청솔제 꿀잼입니다. 강릉고등학교 청솔제 꿀잼. 가장 먼저 보내주신 10분을 고르겠습니다. 결과는 2부에서 공개하도록 하겠습니다. 예, 다음 무대 소개해 주시죠. 네, 결과는 2부에서 공개하겠습니다. 네, 다음 무대는요, 여심을 녹여줄 아주 달달한 무대입니다. 강릉구의 자랑 베리타스의 무대인데요. 발라드에서 퍼포먼스까지 베리타스의 무대 함께 보시죠. 뮤직